안녕하세요. 분인의 정원 설성댁입니다. 더위에 지친 4월, 5월에게 비가 내리는 축복이 왔네요. 알래스카 말라무트는 여름 더위에 굉장히 힘들어하는데요. 저녁에 그래도 비가 와서 조금 다행인 듯 싶어요. 하지만 이 정도의 비료는 너무 적어서 분인의 정원 식물들에게 목마름을 해소시켜 줄 수는 없었네요. 아침이 밝았습니다. 할렐루야. 오늘 비가 주룩주룩 와서 에어컨이 아닌 모처럼 자연 바람을 쐬니 마냥 행복할 수가 없어요. 빗소리만 들어도 행복한 월요일 시작입니다. 비 오는 날 분인의 정원 감상부터 할게요. 너무 시원하죠? 이 여름 폭염에 소중한 빗방울입니다. 비를 맞은 눈소화가 생기롭게 느껴져요. 분인의 정원하면 홍새님이 너무너무 애정하는 잔디밭을 무시하지 못하죠? 반려동물들과 함께 생활하기에 사실 여건이 일반 다른 가정보다는 너무 열악해요. 홍새님의 부지런하고 세심한 정성 덕분에 잔디밭이 여름의 트레이드마크가 되었어요. 맨발로 그런 잔디밭을 거닐며 힐링해 봅니다. 눈밭에 앉아 있어도 엉덩이 열기로 눈을 녹여버리는 알래스칸 말라뮤트 두 마리 4월, 5월이는 정말 고생이 많은 중이에요. 그런 와중에 오늘은 굉장히 시원해 보이고 행복해 보입니다. 정원 속의 작은 정원, 미니 정원이에요. 잔디밭에 작게 파묻혀 있어 더 앙증맞고 예쁜 미니 정원입니다. 콩새님이 작년에 새로 만들었는데 아기자기한 나무들이 있어서 사랑스러운 정원입니다. 동글동글 모양이 귀여운 둥근 측백나무인 테디나무인데 여름에 너무 더워서 화상을 입어서 제가 다 속상하네요. 비를 맞고 다시 영양분 흡수해서 건강해지길 기도해 봅니다.
올 겨울에 너무 추워서 얼어 죽은 배롱나무예요. 홍새님이 가지치기를 해줬는데 다행히 이렇게 다시 자라서 꽃까지 필 수 있게 되었어요. 두 군데 심어놓은 배롱나무가 둘 다 이렇게 잘 자라는 것 같아서 너무 다행이고 기분이 좋더라고요. 뒷마당 잔디밭은 잔디씨를 협찬받아서 심었었는데 잘 나는가 싶었는데 5월이가 또 땅을 많이 파놔서 지금 또 구덩이가 생겨서 너무 속상해요. 그래서 뭔가 다른 대책을 지금 계획 중이에요. 꽃밥이 있으시다면 버리지 말고 콩샌이처럼 나무 밑에 이렇게 깔아줘 보세요. 보습 효과도 있고 추위로부터 막아주는 역할을 해서 너무 훌륭한 소재입니다. 호석정 느낌으로 물이 흐르면 잔을 띄우자라고 만들어 놓은 잔디 경계석인데 어떻게 좀 부드러운 곡선이 괜찮은가요? 비가 오니 그동안 가뭄에 시달렸던 정원의 모습들이 싱그러워 보여서 너무 행복하네요. 최근에 이발한 화이트 핑크 셀릭스 나무도 싱그러워 보이지요? 밑에 용용이도 사랑스럽네요.
이번에 황금 달맞이꽃이 너무 마음에 들었어서 내년에는 분홍색 달맞이꽃도 살 거예요. 향 달맞이꽃은 진짜 꽃도 피고 지고 깔끔하고 너무 마음에 들어요. 여름 꽃 중에서 미나리 꽃도 있다는 거 아세요? 봄에 냇가에 가서 한 삽 쑥 떠와서 절구통 위에 얹어놓은 미나리가 요즘에 활짝 만개해서 여름 꽃이라며 자랑하고 있네요. 소박하고 예쁜 미나리 꽃, 설성댁은 정원 가꾸며 처음 봤어요. 군인의 정원 여름 꽃 중 정말 화려하고 대표적인 존재감 뿜뿜하는 여름꽃은 바로 목수국이에요. 소나무에 송송 맺힌 물방울, 이 비가 마냥 반가운 설성댁입니다. 비 오는 날 군인의 정원 여름꽃들과 시원한 비 내리는 풍경을 잘 감상하셨나요?